알레르기는 유전은 아닌데 가족력은 있습니다. 근데 이거를 내가 조절을 잘하고 환경 조절 잘하고 약을 잘 쓰고 하면 평생 증상 없이 살 수 있어요. 알레르기란 무엇인가요? 그러니까 알레르기라는 거는 쉽게 얘기하면 어떤 특정 물질에 굉장히 예민하다는 얘기예요. 근데 우리가 알레르기 그럼 보통 비염만 천식만 생각하시는데 알레르기는 전신에 와요. 피부에 생기면 피부염이고요. 눈에 생기면 결막염이고, 코에 생기면 비염이고, 기도에 생기면 천식 기관점이 생기고, 장에 생기면 장염이 와요. 그리고 혈관에도 생겨요. 혈관염이 생겨요. 그렇기 때문에 이제 알레르기 자체는 병은 아니지만 그 알레르기가 일으킬 수 있는 병이 되게 많다는 걸 알고 계셔야 되고, 그게 어디에 발현을 하느냐에 따라서 병명이 달라지는 거죠. 그럼 이걸 어떻게 치료해야 돼? 첫 번째는 특정 물질에 대한 알레르기라고 했잖아요. 특정 물질 안 만나면 해결이 되는 거죠. 근데 문제는 뭐냐? 다 없앨 수도 없고 또 한두 개만 있는 게 아니라 여러 가지가 있기 때문에 그런 경우에는 최대한 피할 건 다 피하고 관리를 하고 그럼에도 불구하고 증상이 나타나면 거기에 대해서는 약물 치료해서 도움을 받으셔야 되는 거죠. 우리나라보다 이제 서양 쪽에 알레르기가 훨씬 많거든요. 그래서 알레르기가 이제 특정 물질도 있지만 찬 공기나 기온차 이런 거에도 굉장히 영향을 많이 미치기 때문에 실제 미국 같은 데는 미네소타 같은 추운 동네에 사는 사람들이 겨울 되잖아요. 그럼 따뜻한 동네로 이사를 가요. 한 3개월 살다가 다시 여름이 되면 돌아오고 뭐 이런 분들도 있어요. 실제로 알레르기 때문에. 그러니까 그런 걸 잘 판단을 하셔야 되는 거죠. 그리고 한 가지 말씀을 더 드리면 우리나라 사람들은 뭐 예를 들면 천식이든 폐가 안 좋고 그러면 무조건 공기 좋은 데 가서 살아야 된다고 생각을 해요. 그래서 다 뭐 산속으로 이사 가고 뭐 지방으로 이사 가고 하는데 실제로 이게 산 속에 있는 나무나 풀이 알레르기를 되게 많이 일으키거든요. 그러니까 피한다고 갔는데 더 심해지는 분들 되게 많아요. 그래서 이제 무조건 공기 좋은데 뭐 산 이게 좋은 게 아니라 내가 나한테 어떤 알레르기인지를 확실하게 판단을 하고 거기에 맞게 환경을 개선하시는 게 더 중요합니다. 알레르기의 원인 물질 어떤 검사로 알아내나요? 우리가 이제 알레르기 물질을 밝혀내는 검사는 이제 혈액 검사로도 가능하고요. 그다음에 실제적으로는 혈액 검사보다 이제 더 확실한 거는 이제 피부 반응 검사라고 그래서 검사해 보신 분들 있을 거예요. 이게 등에다가 이렇게 시약을 이렇게 묻혀놓고 이렇게 핀셋 같은 걸로 따요. 주사 바늘 같은 걸로. 그래서 우리말로는 피부 따끔 검사라고 얘기를 하는데 그럼 그게 이제 반응을 보여서 반응이 있는 물질을 우리 알레르기라고 얘기를 하는데 근데 문제는 우리가 그렇게 할 수 있는 게 많아도 한 40개, 50개 정도. 근데 이제 알레르기 일으키는 물질은 수백 가지가 넘는단 말이죠. 그걸 다 할 수가 없어요. 그래서 이제 검사로 하는 거는 우리가 가장 대표적인 거 참고 자료를 쓰는 거고 원래 알레르기가 심하신 분들은 알레르기 일기를 쓰라고 그래요. 그래서 오늘은 어디 가서 뭘 먹었고 어디를 갔고 어디 가서 뭘 했다. 근데 뭘 먹었을 때 가렵더라. 그럼 이거 안 먹어야 되고 어디를 들어갔는데 창고를 들어갔는데 들어갔더니 기침이 엄청나고 숨이 차더라. 거기를 안 가거나 거기에 어떤 물질인지 알아서 본인이 찾아서 그걸 다 피하시는 게 제일 좋습니다. 난 새우 알레르기 있다고 그랬는데 새우 잘 먹는데? 그럴 수도 있어요. 왜냐하면 내가 이제 어느 정도 익숙해지거나 거기에 대해 좀 탈감지하게 되면 그 검사랑 다르게 또 할 수가 있기 때문에 실제로 이제 내가 느끼고 반응하는 게 어떠냐가 제일 중요한 것 같습니다. 알레르기는 어떻게 진행하나요? 알레르기는 전신에 온다고 그랬잖아요. 근데 이 알레르기 질환이 동시다발적으로 다 나타나잖아요. 뭐 혈관염도 생기고 피부염도 생기고 천식도 오고 비염도 오고 아토피도 오는 게 아니라 어릴 때 아토피로 시작을 했다가 나이를 조금 먹으면 아토피는 좋아지고 천식으로 가고 좀 나이를 더 먹으면 천식이 좋아지고 비염으로 가고 이런 식으로 하나하나 행진하듯이 차례차례 온다고 해서 알레르기 행진이라고 하는 거예요. 그래서 이제 우리나라 사람들 옛날부터 아토피는 알러지는 체질 문제다. 체질을 바꿔야 낫는다라고 생각을 해서 어릴 때 무슨 뭐 아토피가 있으면 뭐 자꾸 뭐 생식하고 무슨 뭐 유기농 먹고 하면 그랬더니 좋아지네라고 생각하지만 그게 실제로 그것 때문에 좋아진 게 아니라 시간이 돼서 아토피는 없어지고 다른 병으로 가는 거죠. 그걸 이제 좋아졌다고 생각을 하시는 건데 알레르기 그거를 알레르기 행진이라고 얘기를 합니다. 알레르기 적극적 치료가 필요할까요? 자, 내가 알레르기 비염이 있는데 1년에 한두 번? 한 일주일 정도만 그래. 그럼 그때만 약 먹으면 돼요. 근데 이게 문제가 아니라 약을 먹으면 좋은데 안 먹으면 자기 나빠져. 그럼 그냥 이러고 살아야지가 아니라 병이라는 게 증상이 계속 반복이 되면 진짜로 돌이킬 수 없는 상태가 되게 돼요. 그게 가장 대표적인 게 이제 알레르기 천식이거든요. 기도 개형이라고 얘기를 하는데
우리가 이제 천식과 COPD가 뭐가 다르냐? 두 개 다 기관지가 좁아지는 병이에요. 천식은 이런 알레르기에 의해서 기능적으로 좁아졌다가 좋아지면 풀리고 좁아졌다 풀리고 해서 가역적인 병이라고 보통 얘기를 하고, 만성 폐회성 폐질환은 담배처럼 독성가스를 계속 맡으니까 이게 완전히 좁아져 갖고 이건 비가역적인 병이라고 얘기를 하는데, 문제는 천식도 치료를 안 하고 놔두면 이게 점점 굳어요. 우리 왜 계속 긁어서 상처 나면은 굳은 살 베기듯이. 그러면 기관지가 굳어버리면 나중에 난 담배를 한 번도 핀 적이 없는데 만성 폐회성 폐질환처럼 고착이 돼버리는 거죠. 이게 모든 병이 마찬가지인 거예요. 초기에 잘 잡고 조절을 잘 하면 치료도 쉽고 잘 낫는데, 이게 계속 반복이 되고 놔두면 그다음부터는 치료도 어렵고 더 오래 가고 더 힘들어지고 하는 거죠. 그래서 이제 초기에 잘 잡아서 치료를 하셔야 되는 거죠. 알레르기 불치병인가요? 병이 완치된다라는 개념이 원칙적으로는 가장 대표적인 개념은 병이 없어지는 거죠. 병이 없어지는 건데, 문제는 병이 안 없어져도 내가 약을 쓰고 조절하면서 증상이 없으면 그것도 완치의 개념을 볼 수 있는 거예요. 후자로 완치의 개념이 있습니다. 알레르기는 내가 이제 소인을 가지고 태어나는 거기 때문에 없어지진 않아요. 근데 이거를 내가 조절을 잘하고 환경 조절 잘하고 약을 잘 쓰고 하면 평생 증상 없이 살 수 있어요. 그렇게 보면 완치의 개념이 되는 거죠. 근데 이게 불치병 이러면 너무 우울하고요. 이게 없어지지는 않는다. 그러니까 조절하면서 살아야 된다. 이렇게 생각하시면 됩니다. 알레르기 유전일까요? 유전은 아니에요. 지금까지 보면 유전은 아닌데 가족력은 있습니다. 이게 좀 말장난하는 것 같지만 가족력하고 유전은 다른 거거든요. 그러니까 우리가 유전이라는 건 뭐냐면 염색체 유전이 되는 거예요. 그러니까 우리 뭐 엄마 아빠가 유전자를 갖고 있으면 얘가 태어날 확률이 몇 프로, 없으면 엄마만 있으면 몇 프로 이렇게 나오는 게 딱 계산이 나오는 게 유전병이고요. 가족력이라는 거는 비슷한 환경, 비슷한 체질, 비슷한 이게 생활 습관을 가진 사람들에서 나타난다는 게 가족력인 거예요. 그러니까 천식 같은 경우는 유전은 아닌데 엄마 아빠 중에 한 명이 있거나 둘 다 있으면 애도 알레르기나 천식에서 확률이 좀 높아지는 거죠. 그런 개념으로 보시면 됩니다.